এটা সময় আছিল যেতিয়া সমগ্ৰ ভাৰততে জন্ম হৈছিল জাতীয়তাবাদী শক্তিৰ। ব্ৰিটিছ শাসনৰ পৰা মুক্তিৰ বাবে প্ৰায় 2 শতিকা ধৰি যুদ্ধত অৱতীৰ্ণ হৈছিল ভাৰতীয়সকল। স্বাধীনতাৰ বাবে ব্যাপক সংগ্ৰামৰ সাক্ষী হৈ ৰৈছিল সমগ্ৰ ভাৰতবৰ্ষ। ঔপনিৱেশিক সাম্ৰাজ্যৰ মুকুট বুলি দাবী কৰা ব্ৰিটিছসকলে সেই সময়ত ভাৰতত আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। এনে সময়তে এটা নামে আতংকিত কৰি তুলিছিল ব্ৰিটিছসকলক। বিভাজন আৰু শাসনৰ নীতিকো প্ৰভাৱিত কৰিছিল সেই বিশেষ নামটোৱে। আনকি ব্যক্তিজনৰ পূৰ্বে সেই নামটোহে নিঃশেষ কৰিব বিচাৰিছিল ব্ৰিটিছসকলে। সেই নামটোৱে হৈছে ৰাম মহম্মদ সিং আজাদ। ভাৰতৰ 3টা প্ৰধান ধৰ্মৰ একতাক সূচাই এই বিশেষ নামটোৱে। राम मोहम्मद सिंह आजाद। राम हिंदू, मोहम्मद मुसलमान, सिंह শিখ। আজাদ স্বাধীনতা। কেৱল নামটোৱে নহয়, নামটোৰ গৰাকীয়েও ব্ৰিটিছসকলক আতংকিত কৰি তুলিছিল। ব্ৰিটিছৰ গণহত্যাৰ প্ৰতিশোধ ল'বলৈ ইংলেণ্ড পৰ্যন্ত ভ্ৰমণ কৰিছিল শ্বহীদ-ই-আজম উধম সিঙে। ৰাম মোহাম্মদ সিং আজাদৰ নাম লৈয়ে জালিয়ানৱালাবাগৰ গণহত্যাৰ মাষ্টাৰমাইণ্ড মিছেল অডিয়াৰক হত্যা কৰিছিল উধম সিঙে। অডিয়াৰক কেক্সটন হলত হত্যা কৰি তেওঁৰ নাম ৰাম মহম্মদ সিং আজাদ বুলি মুকলিকৈ ঘোষণা কৰিছিল উধম সিঙে। স্বাধীনতা সংগ্ৰামীগৰাকীৰ নামটোৱে সেই সময়ত ব্ৰিটিছসকলৰ মূৰৰ কামোৰণি হৈ পৰিছিল। 1899 চনৰ 26 ডিচেম্বৰত চাংৰুৰৰ সুনামত তেওঁ জন্মগ্ৰহণ কৰিছিল আৰু তেওঁৰ নাম আছিল শ্বেৰ সিং। ਸ਼ਹੀਦ ਉਧਮ ਸਿੰਘ ਦੇ ਪਰਿਵਾਰ ਦੇ ਵਿੱਚੋਂ ਉਹਨਾਂ ਦੀ ਮਾਤਾ ਜੀ ਦੀ ਡੈਥ ਹੋਣ ਤੋਂ ਬਾਅਦ ਉਹਦੇ ਪਿਤਾ ਜੀ ਬਿਮਾਰ ਸੀਗੇ ਤੇ ਉਹਨਾਂ ਦੇ ਚਾਚਾ ਚੰਚਲ ਸਿੰਘ ਜੀ ਨੇ ਉਹਨਾਂ ਨੂੰ ਸੁਨਾਮ ਤੋਂ ਅੰਮ੍ਰਿਤਸਰ ਆਪਣੇ ਉਹਦੇ 'ਚ ਯਤੀਮਖਾਨੇ ਦੇ ਵਿੱਚ ਛੱਡੇ। অমৃতসৰৰ অনাথ আশ্ৰমত তেওঁক উধম সিং নাম দিয়া হৈছিল। 17 বছৰ বয়সত তেওঁ নিজৰ ভাতৃ সাধু সিঙক হেৰুৱাইছিল। উধম সিঙৰ বয়স 19 বছৰ থকাৰ সময়তে জালিয়ানৱালাবাগ গণহত্যাৰ ঘটনা সংঘটিত হৈছিল। এই অনুষ্ঠানত পানী পৰিৱেশন কৰি থকাৰ সময়তে গুলীবৰ্ষণ আৰম্ভ হৈছিল। সেই সময়ত আত্মৰক্ষাৰ বাবে তেওঁ বাছি লৈছিল এডাল গছ। নিজ চকুৰ সন্মুখতে ব্ৰিটিছসকলে লোমহৰ্ষক হত্যালীলা চলাইছিল। ব্ৰিটিছৰ এই বৰ্বৰতাই তেওঁক হতাশ কৰিছিল আৰু যিকোনো উপায়েৰে গণহত্যা বন্ধৰ তেওঁ প্ৰতিজ্ঞা লৈছিল। जनरल आर डायर तो मर चुका क्योंकि वो तो यहीं पर इंडिया में यहीं पर मर गया और घुट घुट कर मरा, लेकिन ओ डायर वहां जा चुका था जिसने ये ऑर्डर पास किया था। ये वहां जाने के लिए हर दम हर तरह से ये प्रयास करने लगे। इन्होंने सबसे पहले ये दक्षिण अफ्रीका गए, दक्षिण अफ्रीका के बाद ये इंग्लैंड गए, इंग्लैंड से फिर वो अमेरिका गए। अमेरिका से जाने के बाद वहां पर उन्होंने बम बंदूक बारूद जो होता है बनाना और कैसे कैसे क्या क्या करना है वो सारे सिस्टम को इन्होंने बड़े अच्छे से सीखा। বিভিন্ন কামৰ বাবে লণ্ডনলৈ যোৱাৰ সময়তো তেওঁ নিজৰ উদ্দেশ্যৰ কথা পাহৰি যোৱা নাছিল আৰু অডিয়াৰক বিচাৰি ফুৰিছিল। ਉੱਥੇ ਲੰਡਨ ਪਹੁੰਚ ਕੇ ਉਹ ਲੁਕ ਛਿਪ ਕੇ ਮਤਲਬ ਕਿ ਛੋਟੇ ਮੋਟੇ ਕੰਮ ਕਰਦੇ ਰਹਿੰਦੇ ਸੀ ਕਿਉਂਕਿ ਉਹ ਤਰਖਾਣੇ ਦਾ ਕੰਮ ਵੀ ਜਾਣਦੇ ਸੀ, ਇਲੈਕਟ੍ਰੀਸ਼ਨ ਦਾ ਕੰਮ ਵੀ ਜਾਣਦੇ ਸੀ, ਹੋਰ ਬੜੇ ਕੰਮ ਜਾਣਦੇ ਸੀ ਤੇ ਰਹਿੰਦੇ ਸੀ ਉਹ ਅਡਵਾਇਰ ਦੀ ਭਾਲ ਦੇ ਵਿੱਚ ਹੀ। ਉਹਨਾਂ ਦਾ ਮੇਨ ਮੁੱਦਾ ਮਕਸਦ ਜ਼ਿੰਦਗੀ ਦਾ ਸੀ ਜਿਹੜਾ ਅਡਵਾਇਰ ਦੀ ਭਾਲ ਦੇ ਵਿੱਚ ਉਹਨੂੰ ਮਾਰਨਾ ਸੀ। ਉਹਨੂੰ ਲੱਭਦੇ ਲੱਭਦੇ ਛੋਟੇ ਮੋਟੇ ਕੰਮ ਕਰਦੇ ਰਹਿੰਦੇ। ਉਹਨਾਂ ਦੇ ਸੰਬੰਧ ਗਦਰ ਪਾਰਟੀ ਨਾਲ ਵੀ ਹੋ ਗਏ ਸੀ ਉਸ টাইম। উধম সিঙে 1927 চনত ভগত সিঙৰ নিৰ্দেশত পাঞ্জাৱলৈ উভতি আহিছিল, কিন্তু অস্ত্ৰ সৰবৰাহ আৰু গদাৰ ডিগুঞ্জ নামৰ পত্ৰিকা বিতৰণৰ অভিযোগত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। তেওঁ 1931 চনলৈকে 5 বছৰৰ বাবে কাৰাগাৰত আছিল। মুক্তিৰ পিছত ব্ৰিটিছ আৰক্ষীয়ে তেওঁক পৰ্যবেক্ষণত ৰাখিছিল। কাশ্মীৰলৈ গৈ তেওঁ নিজকে লুকুৱাবলৈ সক্ষম হৈছিল, য'ৰ পৰা 1934 চনত তেওঁ ইংলেণ্ডত উপস্থিত হৈছিল। लेकिन लंदन बहुत घूम कर पहुंचे। ये पहले रूस गए, फिर मिस्र गए, फ्रांस गए, इथोपिया गए, जर्मनी गए, उसके बाद वो लंदन गए और लंदन में एक इंजीनियरिंग कॉलेज में इन्होंने एडमिशन लिए और वहीं पर एडमिशन ले करके ये पूरी तरह से साजिश इस रूप में ये सामने ये काम करने लगे। এদিন তেওঁ মিছেল অডিয়াৰৰ নাম থকা এখন পোষ্টাৰ দেখিছিল, য'ত লিখা আছিল কেক্সটন হলত ইষ্ট ইণ্ডিয়া এছ'চিয়েশ্যনৰ এটা অনুষ্ঠানত তেওঁ ভাষণ দিব। পোষ্টাৰখন দেখি তেওঁ নিজৰ উদ্দেশ্যৰ কথা স্মৰণ কৰিছিল। নিৰ্ধাৰিত তাৰিখ আৰু সময়ত তেওঁ উপস্থিত হৈছিল কেক্সটন হলত। उधम सिंह उस हॉल में पहुंच गए। उस हॉल में पहुंचने के बाद बुक को काट करके बीच में इन्होंने पिस्तौल रखा और सबसे पिछली सीट पर बैठे। जैसे जैसे बारी आती गई कि अब जनरल ओ डायर बोलने के लिए सामने आएगा, वैसे वैसे धीरे धीरे वो सीट बदल बदल करके आगे बढ़ते चले गए। और जैसे ही जनरल डायर खड़ा हुआ और जैसे जब मंच पर जाने के लिए वो तैयार हुआ, जब जा ही रहा था उसी रास्ते में वो अगली सीट तक पहुंच चुके थे, अगली पंक्ति तक पहुंच चुके थे और वहीं से उन्होंने गोली उस पर चला दी और उसकी मृत्यु हो गई।
ঘটনাস্থলীতে মৃত্যু হৈছিল মিছেল অডিয়াৰৰ, কিন্তু ৰাম মহম্মদ সিং আজাদৰ নামটোৱে বিভ্ৰান্ত কৰিছিল ব্ৰিটিছসকলক। ਸ਼ਹੀਦ ਊਧਮ ਸਿੰਘ ਨੇ ਆਪਣਾ ਨਾਂ ਜਿਹੜਾ ਡਿਕਲੇਅਰ ਕੀਤਾ ਸੀ, ਮਤਲਬ ਜਿਸ ਨਾਂ ਦੇ ਨਾਲ ਉਹਨਾਂ ਨੇ ਉਹ ਸਜ਼ਾ ਦਿੱਤੀ ਮਾਈਕਲ ਐਡਵਾਇਰ ਨੂੰ, ਉਹ ਹੈ ਮੁਹੰਮਦ ਸਿੰਘ ਆਜ਼ਾਦ। ਉਹਨਾਂ ਦੇ ਹੱਥ ਦਾ ਲਿਖਿਆ ਹੋਇਆ ਖੱਤ ਮੇਰੇ ਕੋਲ ਹੈ, ਔਰ ਉਹਦੇ 'ਚ ਉਹਨਾਂ ਨੇ ਔਰ ਅੰਗਰੇਜ਼ਾਂ ਨੂੰ ਕਿੰਨਾ ਡਰ ਲੱਗਾ ਉਸ ਨਾਂ ਤੋਂ। ਕਹਿੰਦੇ ਜੀ ਇਹ ਨਾਂ ਹਟਾ ਦਿਓ, ਨਹੀਂ ਤੇ ਫਿਰ ਏਕਤਾ ਬਣ ਜਾਏਗੀ। ਤਾਂ ਮੈਂ ਕਿਹਾ ਅਸੀਂ ਕਦੀ ਮਤਲਬ ਉਸ ਬੰਦੇ ਨੂੰ ਇਹ ਸਲੂਟ ਨਹੀਂ ਦਿੱਤਾ ਕਿ ਉਹਨੇ ਉਹ ਏਕਤਾ ਦਾ ਸੰਦੇਸ਼ 1919 ਵਾਲਾ ਜਿਹੜਾ ਹੈ ਉਹ ਇੰਗਲੈਂਡ 'ਚ ਜਾ ਕੇ ਸੁਣਾਇਆ, ਔਰ ਉਹਦੇ ਤੋਂ ਡਰੇ। 1940 চনৰ 31 জুলাইত ভাৰতৰ এই মহান সংগ্ৰামীগৰাকীক লণ্ডনৰ পেণ্টলভিল কাৰাগাৰত ফাঁচি দিয়া হয় আৰু তেওঁৰ মৃতদেহ কাৰাগাৰতে সমাধিস্থ কৰা হয়। পাঞ্জাৱৰ তদানীন্তন মুখ্যমন্ত্ৰী জ্ঞানী জাইল সিঙৰ প্ৰচেষ্টাত ইংলেণ্ডে 1974 চনৰ 31 জুলাইত উধম সিঙৰ অৱশেষ ভাৰতক হস্তান্তৰ কৰে। ਤੇ ਉਹਨਾਂ ਦੀਆਂ ਅਰਥੀਆਂ ਦਾ ਸੰਸਕਾਰ ਆਪਣੇ ਸਨਾਮ ਸਟੇਡੀਅਮ ਦੇ ਵਿੱਚ ਕੀਤਾ ਗਿਆ ਸੀ ਤੇ ਜਿਹੜਾ ਕਲਸ਼ ਸੀ ਉਹਨਾਂ ਦਾ ਉਹ ਸਨਾਮ ਕਾਲਜ ਦੇ ਵਿੱਚ ਸ਼ੋਭਿਤ ਕੀਤਾ ਗਿਆ। ਇਹ ਜਿਹੜੇ ਸਟੂਡੈਂਟ ਉਰੇ ਆਉਂਦੇ ਨੇ ਉਹ ਲਾਇਬ੍ਰੇਰੀ ਦੇ ਵਿੱਚ ਜੋ ਕਲਸ਼ ਪਿਆ ਉਸ ਤੋਂ ਆ ਕੇ ਦੇਖਦੇ ਤੇ ਉਹ ਮੋਟੀਵੇਟ ਹੁੰਦੇ ਨੇ ਵੀ ਅਸੀਂ ਵੀ ਆਪਣੀ ਲਾਈਫ ਦੇ ਵਿੱਚ ਕੁਝ ਕਰਨਾ ਹੈ। ETV ভাৰতৰ তৰফৰ পৰাও সাহসী শ্বহীদ উধম সিং চুৰমাক স্মৰণ কৰিছোঁ, যে ব্ৰিটিছ ভূমিত গৈ ভাৰতীয় গৌৰৱ আৰু প্ৰতিৰক্ষাক বজাই ৰাখিছিল।